ή να είσαι φτωχός, κάθεται νουνείς, να είσαι πλούσιος και αξίς, να έχεις και να μητρώς και πίνεις, θα ποθάνεις, όλα αδακές θα αφήνεις. Αν έχω εγώ, κι θα βοηθώ χιλιάδες, θα βοηθώ τη φίλς, τη γειτονάδες, αναχάπερα ο διάβολον εμπεναπές. Λέει τον, ακούγωσε τ' όνειρος λες, θα δίγωσε και σεν, έχεις λίραν έναν, θα βγάλσα το, θα έρθει άλλο έναν. Ούς τα χορτάει στα πέρτς, μόνο θέλω να ξέρεις, πριν να χαρτσεύεις τη λίραν, την κεσέν στο ποτάμ σίγον. Είπαινα, εφέκεν την κεσέν και πήγεν, ο ευτοχόν ασυχαράνατ εζαλίεν, ησύχασεν ο λίγον, εξέγγε λίραν έναν, αξανέ βγάλα πέναν έναν, σαν όνειρον το μάτιατ και πιστεύ, και προφτάν τα λίρας να σειρεύει. Άρχοντας θαείνουμε, θα ζω καλά, ους το πρωί θα βγάλω εγώ πολλά, έναν καινούριο σπίτι θα πέρω, νέοι σαν γαρίνα πες θα φέρω. 3 σπίτια να αγοράζω επορώ, και γιατί να γλυγορώ, αίκον τύχην, γιατί να χάνω, τη ζωή μου να χάρομαι προφτάνω, δύσκολον κεν τα λίρας να ευγάλω, ας έχατο έναν ημέρα κι άλλο, στο ποτάμ να πάει και αγλυγορεί, το χρήμαντο θα ευγάλτερει. Επέρασαν ημέρας, εβδομάδας, μήνας, κάθεται μετρά τα λίρας. Η μέρα έρθε και τελείται, κάθε φορά το χρήμα κεκανείται. Έλαξεν ο διάβολον όλον τη ζωήνατ, εθαρείς κάτ που στουρείς σωτήνατ, πάει στο ποτάμ και κλώσκεται ο πις. Ατό και φτάια το κανείς, πώς να αφήνω το χρυσόν, έρθε σα σέρε μοναχόν. Εγέρασεν, η χράτε ξύεν, ασοζόρνατ εταπείνωσεν, ελίεν, να τρώει έναν φαΐμπα και προφτάν, φοβάται τα πλούτετ να μιχάν. Εκατομμύρια εσέρεψεν και κησυχάς, μετρά, το σέρνατ πατρομάς, ατσάπα γέρο, όσον πόσον θα μετράς, με τεσέν θα πέρτσατα και πας.